고잉어 좋아해 주시는 분들 좋네요. 이제 가릴 게 없어가지고 더 이상 숨길 게 없어서 마음은 좀 시원하긴 한데 정식 음원 나올 때까지 다들 그 영상들로 그냥 곱씹어들 보시고 정식 음원 나오면 또 분명히 다른 매력이 있을 테니까 또 그거 기다려 주시면 또 제가 그 사이에 기다리는 동안 뮤직비디오 마지막 편집까지 하고 또 티저 낼 거 내고 아니면 컨텐츠 나오고 또 여러 가지 보여드리도록 하겠습니다. 추석인데 특별한 일정을 보기에는 이게 조금 특별한 것 같긴 하고 또 어디 가세요? 어디 가시나요? 어디 가요? 안 가는 분들도 많더라고요 요새는. 요새는 많이 모이고는 했는데 저도 아마 엄마 아빠는 오늘 오실 것 같아서 저도 대구는 가기 조금 어렵지 않을까. 어차피 오시면 또 얘기하고 그게 추석이시고 저한테는 그러고 시간 보내면 되는 거니까 엄마랑 그럴 것 같고 일단 이렇게 명절 시작에 트렌드를 저도 하게 될 거라고 생각을 못했는데 어차피 주말이었지만 그래서 연휴 같은 느낌으로 더 즐길 수 있어서 좋은 게 있는 것 같기도 하고 그런 것 같아요. 그래도 맛있는 거 많이 챙겨 드세요. 맛있는 거 꼭 많이 챙겨 드시고 저도 물론 안 먹는 건 아니지만 물론 어제 잠도 진짜 잘 잤어요 저는. 아마 어제 보신 분들은 알 거고 오늘도 안 보신 분들도 오늘 이따가 보면 아시겠지만 사실은 그렇게 하고 잠을 잘 못 잔다면 굉장히 문제가 있는 거겠죠. 집 가서 바로 그냥 씻고 그냥 바로 뻗었는데 한 번도 안 깨고 일어났으니까 굉장히 잘 잤다고 볼 수 있겠죠. 정말 어제 잘 잔 건 진짜 행운입니다. 저의 목을 위해서도 그렇고 몸을 위해서도 그렇다고 안 설렌 건 아니에요. 좋은 꿈 꿔야지 하면서 꿈도 한 번도 안 꾸고 일어났더니 그냥 바로 아침에 일어날 수 있는 숙면. 이어플러그도 안 했는데 숙면. 좋은 거죠. 애들이 깨웠어요. 아침잠이 없어 나이가 들어가지고 애들이. 아무튼 그래서 알람이 자고 일어났는데 잘 자고 오늘도 특별한 이상 없이 여러분 즐길 수 있게 본 공연도 열심히 할 거고 지금 여기 계신 분들이 이따가 똑같이 거의 같은 자리에서 얼굴을 보게 되더라고. 인사 드릴 거지만 이따가도 똑같은 텐션이 아니 더 높은 텐션으로 알아. 이제 어제 조금 썼다는 거 알거든. 근데 나도 조금 썼거든. 근데 오늘 새로 보는 분들한테는 오늘이 첫 공연이에요. 그죠? 우리 어제 되게 저 진짜 감명받았거든요. 어제 정말 어떠한 문제도 없이 진짜 이 자리에서 그대로 그냥 있어가지고 물론 저도 너무 더웠어요. 더웠지만 이 자리 이대로 큰 사고 없이 우리가 그리고 엄청 높은 함성으로 이 여름에 축축 처지기 마련인데 그렇게 잘 호응해줘서 진짜 그리고 제가 원하는 포인트에 호응이 너무 많이 나와서 진짜 저 너무 뿌듯하단 말이에요. 그리고 당연히 여러 이벤트도 막 숨어져 있었고 공연의 묘미잖아요. 그죠? 너무 좋았는데 오늘도 그러니까 오늘이 처음이다 생각하는 것처럼 이따가 잘 부탁드릴게요. 또 두 곡은 다 춤추는 곡을 보여드렸는데 다 같이 노래할 수 있는 곡도 하나 또 심어놔야 되지 않겠나 싶어가지고 네, 다음 곡은 I Can't Sleep. 왔다 갔다 하면
다 같이 불러봐요. 자, I Can Sleep 시작합니다.